real life mizoram thlir tu te chibai vek ule tunlain social media lama ois lungdara school thar sak lua lau chungchang le school hlui chha chungchang te alar em em meya keni point he thil hi bozui tla ka ngain ois lungdar vcp te yma le mzp advisor te le an khwa mirin tlak tak tak te kanjuk bia a hetyang thil lauthen chhaudan te le engtanga hmalak zel turnge ni ti te karon soidon ani a kichuan hetyang atlang pui karon soizo nuwa hian ois lungdar vcp yma president le mzp advisor te kan biak na kan ngai tha ho le don ani tichuang kan thu kan chan na turatan he tilaya secretary village council code ois lungdar thu chua anga anja hi kan chhiar chuak masange government middle school ois lungdar chungchaanga an kho village council thu chuak ways lungdar middle school hi nabart sum mangin kumsang ni som ni pakhat khan school classroom pathum thata ka sakania school in room pali amamo awangin bial tu mla pularin tuang asai lo chuan afan mangin room dang pakhat thatak min sak sak le nge nge ani office le kitchen hi sak le maina tur sum a omlo wangin bial tu mla pularin tuang asai lovin school education changtu minister pulal chandamral te hnena kan har satna te min soi sak angin kan school building hlui lo thata acha khlui manga office le kitchen te lo samai turin mintia he thu bo zuin vc ten ma kan la a hetia vc ten ma kan lak mek la hian headmistress pk rolian kimile atho pui zirtir tu pakhat pukhol ro thwa ma te hian education department atanga order kan mulo chan ma kan la theilawang ti in school cha khlui mang hian office noya class 5 room tur chetakin an lo siam tirani bial tu mla pularin tuang asai lo chuan school building thara no pangte school kalpui turin school headmistress te hi ashil fawa an mamo po ngai tua sak atum thua soiboka hetyang hi thilni dana ni laya headmistress pakhat mla le khotlang shwai tu te thopui theilo kan nei hi poi kan ti hle a chuwangin kan khotlang le kan school in ma ason zel na tur ngai to chungin vc te chuan ma kan la zel dona kan khotlang le kan school du sakta kamin ngai sak tu kan mla ta na shat nuam lo tur thu chuak lo um hi poi kan ti in hemi chungchang hi a to thlenga kaltang pui kan tu mani secretary village council code ois lungdar ti in in zaka hei hi village council ois lungdar te thu chua ani rengem ti te ois lungdar yma president kan zo na khan chang takin min run changa chungte po chu kan langai thazui don ani ti chuanin heta thu an ron chua ringota po hian ois lungdar ten in thural taka an thu chua ani arinom lo na chan chu an tho pui zirtir tu pakhat pukhol ro thua ma tia an zia hi pukhol ro thua ma nilawin pukhol ro chunga ti turani zo ka khotlang po ina an changkai pui em em an school adin mun der thong taka adin lai po thei to pa lo tung ding tu chhenem ngai taka school a lo thok hetia nga nga vc te chua ani tak tak chuan anjak sual mai hi amti sual lian tak ni in a sia ta ni ti chuan ois lungdar om na hi rei e ka changa la lo te a khuan ani a an khwa hian middle school pahnia oma government middle school tuna kan soi lai mek le presbyterian english school te a omani tuna kan soi lai mek government middle school a hian naupang somnga tha je jotan oma thok tu paruk omin pathum hi a nget an nia pathum hi a nget lo te an nia ti chuan school building thar sakani don ani ti anshat khanin khotlang shwai tu nu le pa te zirtir tu le naupang te an lom em em a kan school hianin feel a nai si a chuwang chuan a thlang deuh hle ka hian school sakna tur fan kan mu huna sakzomatan ti in office school office te po an sa a an school omna aya thlang sheta ani chu an sak ti chuan office tu sakzom le mai thei turin an zuk sa a ti chuan fan school sakna tur kha aron kala amai ro chu bial tu mla hianin kan mirin tak tak ne na changa thu kan don danin playground nai de wa school om hi cha ka tilo chuwang chuanin hi tlanga kan sadon ati tamai ani oma
ให้ฮีอันชาตินอีพยันตีอาชมันตีเอ็มาอันนี้สกูลทกตูเตปอินอาชัดเลาทูเตตัวน่าอันสกูลอมนะฮีนาวปังตันปัวชัดจกทูเตอันเทนชีนะทำไมรถจู่ทุนในตู้จกลำอีเอ็มเอลเลมินอีตางะสุนตูร์อดีเมียว่าฟังอินอีอันสวยเซลไทยโตเลวะติดจวนเวสลุงดาร์ตางะจวนเฮกัฟเมนมิดเดิลสกูลฮีสักอันนี้ตานีดิจวนนั้นหันสะเทาตาอาศักนะมันรัวเตอชัดเราเอ็มวางินเอ็มเซ็ดปีลำปุยนอันเราชุดเชียดสักโตอันนี้ดิจวนมีดิสกูลสแตนดาร์ดฮีอาชุงฮีเฮมิคลาสรูมประคัดเสาซงฮีฟิตส่งปริยัดตัวละดีอันนี้อ่ะอามารถจูตัวน่ะอันสกูลสักทาร์ฮีฟิตส่งปลีบอร์เวลจ้าวันนี้อ่ะตาจวนินออฟฟิศตัวละอมลาวะกิจเจนไอรงบอลนะข้าอมเหลาบกันยีกิจวัตรเบลตัวเอเมเลฮิอันินไอสกูลทาร์ลวดตูรินไว้ตั้มตักอาลาวชิลโตชีนะอามารถจูสกูลอันสักทาร์จูไปอัลลันิลาววางินอันตันลวดอาฮาระยันละลวดลาวตูน่าเห็นสกูลลุยอันละกันเนี่ยที่ชวนเบลตัวเอเมเลอินออร์ดาร์อาเปกอังินอันสกูลลุยคลาสรูมประคัตจูอันสกูลโซลายินเชียสักอันนี้อ่ะที่ชวนสกูลอันฮันจันตาอ่ะสกูลลุยบุกชวนอันละกะละนับปังอมนตุรค่าอันเลวเชียสักตากวางินเอเมเลทุนไอหน้าอันเลวเชียสักกวางค่านันนินได้ตลอดว่าที่ชวนอันสกูลหน่วยเทเวโตตักบังปอมูมาโตเลวจุดทมชนกนกินแต่ชวนินเฮ้คลาส5นับปังติดจูอันกัลตีร์ตาเฮ็ดยังอ่ะอันที่หนูพยานเบลตัวเอเมเลจวนินเอ๊ะสกูลเชียตาสกูลทาร์อินสันตูรินไว้ตั้มตักเฮ็ดมิสเตรสเตเลอาซิร์ติร์ตูเตอาลาวชิลโตชีนะที่จวนเอ๊ะเชียซุมอันตุมาเอ๊ะมาอันลากลายจวนินเอ๊ะอันสกูลเฮ็ดมิสเตรสเอ๊ะพิกเกอร์โรลียนกิมฮิอันินเอ๊ะสกูลเอ็ดูเคชั่นออฟฟิศลามาเตเลกันมินิสเตอร์ซุมตักปุเลลชันดามาราลเตเนนัตเตอันฮาร์สัตนาทูเทนินI had the young school chair Annie Dante Ahantena. The Juan School Education Minister Pulel Sandamaralte Juanin, a school Tara Lawinson Turinata Atia, Hetahian and Headmistress Pike Rowlian Kimituanin. And Kinia School Tara Ganinson Tayang, he officer Omlava, he.ไอ้รงบอลนัตัวเราอมเหลาบกะนับปังติดจุกันดาไทยไม่ยังอ่ะสกูลละบกเสียตางอ่ะเดียนี่เฮมีสตาฟเอาบุงรัวฮีคอยังเงกันดาตากังตีอินทัวหันเทนเลียติดจวนปุลชันดามาราลเตจวนินเอกลาวง่ายตัวอังเงตีอินไออันนินท่าติดจวนปุลชันดามาราลเตทูเปกอันนินดีเอาอาจุกตีท่าสกูลเตปออาจุกโลที่ชวนดีเอาชวนินอินสกูลมุ่งง่ายเฮียนินเราอมรีพอดไม่อุลาอาทิอวังินวันนี้เท่งสกูลลุยเราอมันนี่อาทิสกูลทาร์ค่ะลวดไทยอะไรนี่เราบอกกันสวยตากันคันทีเชอร์ออฟฟิศอมลาวาที่ชวนเจ้ากาค่ะเอาอมเราบอกกันนี่ที่ชวนินนิสมนี่เลปันนิสมนิเลปลีสังนิสมนิปนิจิรตบนิจนุลัมเฮอร์เชตดาร์สมปนิบอร์เวลาคานินปิเกรูเลียนกิมิอันเฮดมิสเตรสเลคุตาอันจิรติร์ตูซินยาร์ปูโคลรูชูงะจูฟอนับยาอินปิเกรูเลียนกิมิฮีมาร์ปาราสกูลทาร์ชัตักกะสักสักเจวะอินลวดูลาววังอินโซนินิโดนอาจุกเตียดินปุคอลเราชูงะฮีซิลซูเรียสโซนินิโดนตีอินฟอนินอาจุกวาวตีละกันสวยสวยอมลเวกิจวานินอันนี้จวานินทิลอมเสียสวยเสียอันตุมคันปุเกลารินตัวงะสายเราเฮียนอันเอเมเลอันเบลตัวเอเมเลเฮียนินฟอนเอาออฟเลตักจุยวังอินอันนี้ปนอันเชติยามลาวาสกูลลุยดีเอาอินเราอมรีรู้อัติอังเงียอันอมลายาเฮตยังอังทุทิมช่องตักอันเชเลไม่ฮีอันเชติยามลาวาปุยอันทีเอ็มเอ็มบุกันย์
ti chuan MLA hian in engwanga school thar hi luat tir chak mm nge ani ti la hi zona lian tak mai oma hetiang taka school thar hi luat tira dua e om tira du ani chuanin teacher office te le chauka te hi chataka sakni se ti kha kan du puya tin chu mai ba ka hetiang anga zirtir tu anvo mai hi apoi tak zet zeta hetiang hi thleng to lo se ke ni lam poin kan du tak zet zeta ni tichuan MLA in school hi tuna an omna school hlui hi chhiat ula tichuanin ala tha ang angin school thar a chuanin office le chauka te chu lo sa chaturin atia tichuan a bang lo om te chu mei tha in sa te an om ani chuanin a thalo deuh a chak thalo deuh te kha chu i lo piro u ti te in a zuk soi fo thina ti chuan school lui chu chhia chhun zom an han tum le khan an head mistress chuan om tak pk ro lian kimi le an teacher senior tak mai pukho ro chhunga te chuan in school education lama changa chhiana order a om lo chuan in e chhia chhun zom thei ani to lo ti in huai sen takin an lo hnialani ti chuan an head mistress tele an zirtir tu te chuanin education office lama tele a minister lama te hanshilin etikhanin ethil omzia te an hanshila ti chuan education office lama chang chuanin lekha chhiat zum to lo tura ti na chu an dung ta a hemi an dun hi kan chhiar ve shim shimanga office of the sub divisional education officer Aizawl West Mizoram 2. The headmaster, Government Middle School West Lungdar, subject school building chia chung chang. Kapu, atunga director of school education lekha kan huangin, Government Middle School West Lungdar building chu, department thunei tu te phalna lama salavin, classroom pakhat chia alauni to ti shiata ni a, school building hi department thunei tu te phalna nen thap lau chuan, lau chia zom to ri lau phot tura ni ti ka shia tira che, malak zel dam tur chu atul angin la soi hau tura ni, anti a nuaya hian, lalding liana, subdivision regional education officer Aizawl West in ming assign nge nge ani ti chuan hele kha hi andon ta ka wangin tuna school hlui chu chhia zom ani talawani ti chuan bel tu MLA hianin school tlanga an sak thara chuan inson chhau turin ati le thina tuna tlanga an school sakhi a hmun a chep em em a school an han sa kha an school hmun tura anti khan adai tak lawa wangin YMA recreation center te kha ram kha an la thena ti chuan an sa a kan thudon narin tlak takin a soidan phei chuanin YMA te po an buaya an ui em em ani ome amaro chu thunei tu ten satura anti miawa wangin hi an sa zum ta a ti chuan khu mi sir hi an tlanga an school sira khu hi kwari hlui te pial tlep thui deuh mai ani a no pangta na chet swal ol em em ani a wangin hemi an saktir don po hian a hmun in min zo lo thu te le a that lo thu te voitam tak soima se an bial tu MLA pularin tlanga sai lo hian a thu nei na a man ta ta wang khan an hnial ngam lo ani a ti chuan school hmun chep taka tuna khuan school thar chu sak ani a amaro chu luwa du lawa pu an ni ta ka wangin ti hian an headmistress le an teacher senior tak hianin vauna thu an dong tamai hi a poi tak zet zeta dampabial tu puyarin tluang asai lo hian school hi luatil nge adu ani chuanin school hmun te enfe in teacher office te le kitchen ei rong bol na te sange sela ti chuan chil fai taka lua thei ani phot chuanin an ni school lampo in lua chau hi she ngoi ngoi ma se thunei tu te thupek ani miawa wangin hian lua chau nge tura po nga yila lo lua phot ula karon ngai to don nya ti hi a bek takin MLA kan minister te hian an ti china moni o ti mai tura ni a lua phot a ngai to ani lovin lua ma hianin ngai to fel thapa chu ya insan chautir te chuni se khotlang te po anin lungrual zokanga hetiang anga social media a thudar te po hi a omlo zokang ti kha arin omani
school thar sak ani do na hian kan soita kan khanin khutlang vcp e all ngo kan ti te nu le pa te po in tuna an school mun e a khwanin sak le an du a ngai kan soita angin fi la nai dewa wangin a thang lam deu te po an lo rua manani hetianga bial tu mla in e a thu nei na playground na ya school om hi ka du lo ti wanga an son jingot te hi khutlang mi pui za launa nasatak ni thain alanga chuwang chuan hun re tak kumsom thum kumsom li chuang tuna an omna khwanin hi an school alauni to a middle school alauni to a hanson lekha khotlang an in lungrual lo pha tuna po yma president kan biak na phei chuanin enge classroom asak dan tura sak lo te chu complain in tumem tia kan producer ina zona phei chuanin kan in rol pe lo ti hial khopin thu a chak chua kani hetiang taka khot lang in lung rual lo na thlen tu bial tu mla am nei hi apoi kan ti tak zeta tin tuis lungdar mi pui le khotlang shwai tu te po chanrual huna chuan chanrual hi apoi mo a mla ti chu nangma ni awang atling ani a alo thatlo po a paitha thei tu te chu nangma ni thauin ni a tin in khotlang mangai tu tak tak ani chuan in than le alo om don chuti huna po thangting le thei tu te chu nangma ni bokin ni ti sha khotlang in lungrual na le khotlang thil ti che thei zong anga hi hetyang anga malak na konga hianin do ngai te dawa pui ngai te puya chomdol ngai te chomdol zel hi khotlang ti turani ti sha a hemi konga po hian thei to pa mala zel turin e du sakna kan hlan chewa ti chuan nsey lamina hi hemi school son le e zirtir tu son chua andu lo chungchang hi kan chhiar chuak velenge school sakchhiat wanga zirtir tu son chuak lo turin dampabial mla pularin tuang asai lo kan ngen jun ni som ni pali sang ni som ni pahni zirtop ni dar som pahni a dampabial tu mla pularin tuang asai lovin government middle school west lungdar headmaster le zirtir tu senior phone manga avohi nsey mizoram chuan poi kan ti in kandem tak zeta midang te digna ra be sakna kan ngaiani he school building hi nabart sumpuk cheng noi som ni pakwa manga sakani a office le chauka sakani lawa inthiarna turjun in le ekin a that lo ba ka school building le room azim le bok school building sakhi luatlak alani lo awang le asaka chhat em awangin mzp sub headquarters wezungdar te poin an lo wak chhat to ani nge nge hetiang hi zirlai te tan luatlak ani lova an lua lawani school luatlak lo an lua lo awanga bial tu mla in zirtir tu te son atum le phone manga avo hi kandem tak zeta khotlang mi pui zirlai te le zirtir tu te za lo na le zirna sop chhiat poi sak lo na kan ngaya headmistress pirolian kimile atho pui pukhol ro chunga chunga thil chalo taka thlengani chuan nsey mizoram chuan atulang zelin ma la donani jerome elbol te general secretary nsey thu aron chua heta changpo hianin e kan thu kallam le holam te po achang viau tura ngaila ti chuan tuna headmistress nilai pk rawlian kim hi an west lungdar khua ani lem lova amaro chu khotlang nu le pa khotlang shwai tu mirin tlak tak tak te kan biak na chuanin he government middle school a thona hi a mangai em em a kongeng kimin ngi thei to pa chua tak zet zeta chuwang chuan pi rawlian kim hi son chua kan phal lo kan khotlang tan hian a tha kan ui tak zeta ni ti kha ngi an chung ka chua ka ni a tin pukho ro chunga po hi kan soita kan khan school ta na chanem nga em em kumsom thum chuang lo thok to ani nge nge a hetiang anga zirtir tu tha zirtir tu senior in vona chung kam adong tamai hi apoi tak zet zeta hetiang ang thil a thlen to lo na turin thei to pa e ma la thei ten ma lak sak turin kan ngen tak me me chewani e tuna an school lui
munakwanin environment and forest kaltang hianin nursery thingkui chiana khatyang angkha inzirtir na turatan anron thanga chungte chu ma lain terrace te anlaya khatyang anga malak na tur sang sang kha kut anlo thak to boka khatyang ani tole school mun nget chhuasan le hi khotlang nu le pa zirtir tu le naupang te po in an she tak zet zetani amaro chu thunei tu bial tu mla lamin thu apek nat le hetyang anga vona tongkam andon nat ema wang hianin hi anmani zirtir tu tele naupang te khotlang po in sheoman ti tak zet zetani ti kha kan thu don na changa kan sia tani bokani wo in july ni khat sangni somni le pahni zirtop ni hian mzp shwai tu lamte po in hemi school chungchang hi anzuk enfia don ania thuchang jok te po omle tura nga yila government middle school west lungdar te inka lezel na tura du sakna kan hlan chewa headmistress nilai pk rolian kimile zirtir tu senior tak pukhol ro chunga te hi sarkar hian tuna anthon hmun atanga sonchuak lo tur hian kandu hle boka anni po an kallezel na tura du sakna kan hlana west lungdar khotlang te in lungrual taka kepe na mason zel turin du sakna kan hlan tak me me chewani ole tuna chuan west lungdar yma president vcp le mzp advisor te kan biak nai lo ngai tha hawang u tun tuma voice record hi signal a that lo wangin du angin a fia theilowa tin okithiam chi te kan om poka wang le a then te chu na an thola ya bia kan ni awangin siat anuam chi alo mai theya thir tu te siat thiam na kan ngen ani tin khi tu ten kan sia ta na kan du chu west lungdar vc te hi tun tram kala ya po hian vcp bi khi in thlak zut an nia middle school sonna tur sak ani chung changa te school thia ani chung changa te hian tuna vcp ni mek pudeng hi mo pu vek chi ani lova vcp masa te hun lai tang towa school po sak tran ani ti hi kan sia sak don nia tun tuma kan zo na hi a in ang pu thloma hei hi a chan chu west lungdar boruak chiri rutak ka hian thudik kan hriat du fang ani ole tuna chuan west lungdar oime president pulal chuan moya real life in kan biak na kan ngai thla hmasa beranga chumi zo a chuan tuna vcp nachil mek pudenga thu soi kan ngai thle anga a top bera west lungdar mzp advisor pumoya nena kanin biakna in atop kanon kharanga boruak omdan isathiam main kan ring yme president puchuana nena kanin biakna in bul i han chan teang o puchuan hei west lungdar middle school thia le tlang lama sak chungchaanga hian thu sai sa noi maya hemi chungchaanga hian yme president inina angin i oka kan thit du khop maya zo na kan han zo du chemasa chu hemi dil school hi field zero om khan ta a hemi hi tlang veng hanson turin thi ta tlang hanson tur khianin a nok sak via we ma om hun ti te min sil them a ti re sil puslin hi ni thei tu chuanin claim in aron pong seta amar chu tlang hanson kherlo pian office hi a thang dora oma tumi som chuan sak mai hi areng chang em em a tumi som chuan ni sak sak se chuan in tu na tlang an som do la ki kan du da ni pui du dan tam zo ka chuan a pun nga ya en fil sira a thang se ka som tha ki kan du dan tam zo ka ni ni pui te du dan tam zo ka ki a ni pui te du dan ni chuan in enga tinge chu hmuna chuan sak ani lo wa khi ta han sak khera ni na chan a hmun te a lo rem vio mi khilama khen a hmun te a tha vio mi le no pang tan pun a loi de na nuam mi ti te kha min sil le thiam oh he a kan bial tu pa in in school hi fi la nai nu tu ka no pang sin na pa na tha la ve class la lai chen a hok da ka nga he la ya sport ne sang bo an ti ya nga an hok da ka jin dai la tu ra mu ti sa min ha tiang kha tlang lama kian in isom chhunga atia
จวนกลางลำสมสุนนักที่ปั้นนั่นวมอันนี้นะครับพอมีเลขที่ไล่ยินส่งสักนักที่ PWDIB รุ่นเล่วันเนี่ยน่ารำอังกันเราไม่ทันใจบอกเรื่องอะไรอินการยืนเตะมาอย่างนี้คือสักนักเองจวนอันทอดลำว่าพอที่เตะที่เป็นด้านนักเองอันนี้นะครับตัวนี้เป็นอาคารที่จวนสาอันสาเสาตัวมาเราซื้อที่เซ็นเตอร์ออฟฟิศที่สมุทรเดียลอาศักดิ์นัทผมได้คิดอาอมเลวสิ่งชั่วนี้ที่เราคิดว่าที่ผู้ที่ขยายการที่คุณสมบิษฐ์ตอนแรกผมตอนนี้อาแต่กันเลวไม่เสียส่ออันนี้อาผู้ที่ได้คุณคุณชาอันนี้อาตัวใหญ่ชั่วนี้ทำสิ่งต่างๆที่เรื่องต่างๆชั่วนี้มีอะไรบ้างทำเจ้าที่ชั่วกันที่ครบมาอ่ะมาเราชิบิลก็อินอัชชาตูระอ่างอายอารมณ์ที่อาทิตย์กัจจุบันอาทิตย์การเดินตัวตุนาชวนอมเสียชาชวนที่ออฟฟิศเซ็ตเป็นสัมมาเซ็ตของเราที่ชวนอิสระดันมาชวนอินขดล่างปุ่นคุณไลสกุลฟรีกลุ่มสมลีโดนไล่เราอมโตค่ะอาหุ่นมาเทปุ่นดูจกตินานิอาทังอ่ะเรามาออฟฟิศสักไล่ชุนโจมาขวานิหันเทเสียจุนันนกโดนเราตีค่ะยี่รอนสวยตาที่จวนที่ไล่กลางเสียอินดูเจียเราตีนานิโมขดล่างอินดุงรัวน้าวางอ่ะหันสักปนอีเดมเราตีนานิโมนี่ละเว่ขดล่างอีขดล่างโออ่ะที่ไล่ที่สักนี่ละว่ามีเคลมเตะยังไงมาอินน่าอันเราตีอันนี้อ่ะที่ไล่เสียนินอีอันเราสมัยเสียตีไงน่าอมต่อสีละว่าชวนินกันอินดังในเทละว่าNGO อวยแม่ลำพ่อกันร่ำสู้กันหันตามเนี่ยก็อาตมสู้ตามลมมาเราชู้ที่ขดล่างตาดีนอาตมเจ้ากับจุงกับท่านจังอาไอ้มาเราชู้สกูบิลดิ้งรูมนี้ที่สอบลิสอบต่างเบียร์ละตัดชู้อะไรงี้เมียไอ้มาเราชู้ลวดตัวชวนออฟฟิศเลยที่เช่นอาอมเลยว่าอันเจ้ากับตัวตักเยอะโตมึงอาอมเลยวันนี้ที่เขากันใส่ดีเลยบุกันเลยที่ดีชวนอินอาเจ้าพบไม่ตินานิตาอาเซียนมิตรมิดเดิลสคูลฮิรูมคัติฟิตสอมปริยตเลจาวตุระที่ฮินิตาอัดดานาอมตาอามาโรจูฟิตสอมปริยสอมปังอาเบียเล็กขจูอธัยดอนเลวตินันตุกเบียใช่ฮีอันตูนาเซียนันสักเตียนิตัวข้าข้าอาจอยงเซกันหูเวลวังเป็นเตี้ยตตีตัวเมียตีลายข้ากันเหลวเสียตีเมียเหลวเมียกันเขียมเหลวนั่นจึงสู้อมังอาอามาโรจูตีลายชวนินกันเขามีเซงไอคอนทรัคตูอันนี้อะอัตตุรังคัจจวนันสักกันริงะมาโรจูอันหังสักชินะอาลูเชคบไม่อันสตรัคเจอร์ค่ะอันมาตีเรียลมันเป็นค่ะอาลูดัลเดวเล็กบวกับบาลูซีเมนตีเป็นค่ะตัวบางส่วนนินอารูปยันดินคานินการหันเอ็นฟีอาการชุดเชฟเวก้าการชุดเชียดนูอินอัชันตาอินอันรอนสัตว์เลี้ยงนี่อาบ่อยทักเวอที่ชวนินเฮมิสกูลสกูลฟลูเอจังอะกลางส่วนตุรกีนินเอ็นจีโอเตะเกาข้อมินดีเอ็มอินสวยหัวเอ็มติค่ะวิซีเตะห่วยหัวตีนามอินสวยหัวเอ็มติเทคามินชิลเทียมสวยหัวกันในเราอาวามักเตะดอร์เวอคลายค่ะเรื่องสวยหัวกันในเราซิมซิมจุดที่นี่ชวนินเบียร์เตะทะเลเบียร์ตัวเอ็มเนติอินเบียร์นาเตะมินิสเตอร์ฟิลปินาเตะสักอังคบมาอยากจะรอเชิญเราเรื่องจงตัวที่ผมเรื่องอะไรตัวจะสวยเลยวัยเมรัมอันโดนเน็ตจะว่าอินบุยเวดูเลยลมอ๋อบุยเวลาเย่อับันซีร์อันสักขัดเลยโดนละอับันซีร์อันนุ่นละที่วัยเมรัมช่วงอังกันเราเอ็นตัวอันนี้อ่ะจู่บางส่วนนี้มีอะไรลำส่งมีบันจงจงอันทุ่นทิ้งตัวอาคิลขัดทันอมเราตีละครวัยเมรัมส่วนทั้งเดิมกันเชื่อเราฟังอินอัตโนมัติกันตั้งตาที่เปลี่ยนทั้งสักพุ่งเทพตาข้อมาส่งนั่นเรื่องนี้ที่อินพวกหลังฉันนั่นดูอินกันอันส่งเสาตาขาดชวนอินอันสักตาขาดชวนอินที่มันอีพอกันตัวแต่ทำไมเจ้ากันอินอินตัวง่ายอินดิลรูปุ่ยถึงแหลมไหมอินดิลรูเอร์สุดดำวักแล้วไงมาเราจูอินตัวง่ายเทน่ะคารูปุ่ยกันถูกครบไหมอะที่ชวนอินมันนี่ลูกอะเวสลุงดาร์วีซีอินทุนรอนชัวค่ะข้าตาคานินให้มีสกุลฮุยเฉียจุงจ้างอะไร
อัธรลวดเทลจงจ้างอาเซียนินเฮดมิสเทรสเราเรียนกิมิและซีเนียร์ทีเชอร์ผู้คนเราชูงอันดอนโมปูตานี่พลังมาลากนโปจะชวนอบจงและทบิเลยเทลอังคารนันชัวตาให้ที่เองเนี่ยอิมูดานเนี่ยให้ไล่ตะเคียนไปหมดเข้ามาสกุลโซแค่ติลายากลางอันนี้ที่ออฟฟิศเลยที่เจนสุก้าอันนี้เนาะฟังอินว่าสุทัยอันนี้เราซึมซึมอ่ะสุฟังส่วนนี้คุณติลายหุ่นมาตัวนี้คุ้มที่งดสกุลังเกิดโตเราฟังอินจิตติตูเต็มฉันให้มันง่ายเสียเราเชียร์ทดค่าอันอุ้ยเวเดว่าสุฟังส่วนนี้สกุลค่าเชียร์เราว่าที่ติลายอ่ะที่ออฟฟิศเป๊ะที่เซ็นทรัลเกย์เลยอ่ะลวดสาวตูระอินเดียนี่ส่วนที่ติลายที่รูมขัดขันเชียร์ตานี่วีซีทะเลปาร์ติช่วยตูเต็มยังซูซึ่งส่วนนี้จะติดตูจะต้องทำเชลล์ว่าให้มีอารมณ์เสียที่อันเสียอันที่เซ็นก็ตัดมันรัวลีกันส่วนด่าคอมพิวเมียให้เตรียมเสียตากาส่วนสกุลกันทำให้บางไอ้อมต่อเสียคุ้มที่งดสกุลกันก็ต่อเสียละว่าส่วนในออฟฟิศหน่วยออฟฟิศชัดๆไม่ได้เนี่ยกันแสดงในมิดสกูลควรซึ่งหน่วยชื่อรูมขัดตูรินที่มันรู้ให้ส่วนอันเสียงพุ่มน้อยหน่อยสุดท้ายส่วนอันละกันปุ่ยสีอันนี้ตัวน่าดีน่าส่วนที่ปลายกันกลางนี่ที่อันวัดที่สีเหลวอันออฟฟิศเนี่ยจะก้าวมาเหลวเองของตัวดีพาร์ตเมนต์ทางการในสกูลฟรีค่ะเชียร์ชุนส้มต่อเรื่องตูรินเลขาคาวีซีปีโปเปกันเหลียติจวนเฮดมิสเตสโปคาริงข้ามิโลชันคาริงเชียคาโลพัลตะวักโตโลตาคาตาคาริงวีซีคานอันโมปูตานิเบรินลังตานิจูคลายคานเฮดมิสเตสแมนเจน่าอินสกูเชียโตโลมาตูเลขาอันดงฟีพีกัสูอีติจวนกาโลชเลนละว่าบาร์โรซูดิเซียกาจวนินอันโลดงาอันโลดังสีตะโปอันยังไงเฮดบิสเซสตะโปค่ะฮาร์สันตาเซียมตูอันเราดิเลมเราตีนานิโมอันเทียมอมเวเวลเท่าตีนานิจูตรอ๋อเนี่ยสิ่งไรอาเซลเทียมเราออฟฟิศก็อมเราเจ้าก้าเราปังนิดเดียวเสียงตูตังเยอะก็อมเราว่าข้าชวนสกูเกิลไงน่าอมเราวันนี้เนี่ยสิ่งไรสกูลาที่อันนินอินซอมตูรักดีงดเทียมอันนี้เรามาทำซูอันออฟฟิศบุงรัวจงจงเตะอันหันดาชดดอนชวนสกูลเอทเลเซเว่นรูมค่ะอันลวกหัดเล่นโดนอันนี้ยืดที่สุดตัวคู่น้องเราว่าอาเซียนตุกัสทุกฝั่งชวนนั้นเอฟไฟเลสิกเทียอันเกิลเทียดอนตีงานี้อ่ะผมเสียผมเราว่าสกูลนับปังอันเข้าไงอันมาง่ายเสียกันเสียที่ตัวเฮียนินฉันเห็นง่ายจากินสกูลฮุยเจ้ากะเฉลิมกับหน่วยอ่ะชวนนั้นอันกับผู้สามสามสอบเสียนี่ที่ส่วนการเราเสียดานินบีเอลตูเอ็มเอลเอสียนินเฮดมิสเตสและซีเนียร์ทีเชอร์เฮมาร์ปาราและศิลสุริยาอินส่วนดูเล่าฟังอินกระทำสวารังเจ้าที่อินเล่าวัวนี่ออกมาให้มีจงจ้างอ่ะเสียนินเองเอิงไอดันตินเล่าส่วนโดนตาเสียละหันดันเตะอินตูเมมเงี้ยมาหลักตัวอินตูเมมโอ้มาสุดันละอ่ะเนี่ยสุดที่มาสุดที่มาชวนนินที่ปากกันสุดในเล่าบ้างอ่ะสกุลทาร์อาอินส่งชาวเทลเอาอันนี้เสียชูตันเสียสกุลทาร์อาฮันโลลูดูเลววางอินส่งตุ้งคาทิลฟูเลวตักอันนี้อ่ะอันว่าที่เราอ่ะรูมอมรุ่งมาเซออฟฟิศเล่ชาวก้าอันนั้นเองเราตักมาอ่ะชูบางชั่วนินเที่ยวที่ออกมาสง่ายเลยว่าสกุลซีออฟฟิศชัดตักอ่ะที่เซนอมซ่ารูมขัดอันเราเสียสักก็เจ็ดสิบตู้แต่ฉันเห็นไงนั่นมีโซฟาชอร์มิสติเรียนชอร์อันออฟฟิศชัดๆเลยอ่ะอันผ่านอันจะอันสกุลฮุยเทียนอ่ะมันก็ฮุยชวนอันขอร์ตุนเลยอ่ะตุตาส่วนคลาสไฟอันเซาทีระนี่ที่เราชูอันเดินพูนันนี่ฟังอินเคยมีเสื้อชูมีฉันเจ้าตู้สองตัดเทียนนี่มีแค่เทียส่วนอัตุมนะฮีตูดเลยที่ฟังเสียงดูงดไหมยังไงก็ฟังเสียงดูสามันนี่โอ้ที่ชวนขี้ไล่กลางอ่ะตัวนั้นสักหน้าเชียนสกูลออฟฟิศเลยไอ้รองบอลนะเจ้าก้ากันติดเต้
ตัวละอันนั้นสักเหล่าซ่งที่สักเลนตัวรินอาหุ่นเช่นนั้นจะอุ้มซิมซิมมอาบุญเชียเชียนนั้นอันนั้นวันที่เซ็นทรัลฟอร์ออกมาแสดงมีคุณผู้ละมันยาสุขจมีชื่ออาดัลตูเลียนตะกันยาสุขมีกระสุนนั้นที่ที่อยู่กันในบ้านอาบัตชื่อเลี้ยงมีมาร์มอันเชียทักน้าออกมาวันนี้ออฟฟิศที่สมบูรณ์ปริเดียลสตูรินเล่ที่เซนที่ส่งตัดมีเดียลพอแล้วสตูรินเซ็ตหนุนต่อแล้วอาทิตย์นี้ก็อ๋ออันนี้ตักสุดเฮมิสกูลสักนะฮีนบ้าตัดทางนวดสมนิปกัวเซงสักนิตาจะมีแนนชวนตัวนั้นสักที่อาป่วยเสียนเซาแนนอินพุตอกินิเซียมทันหันหดเสียนเด็กก็เซ็นเฉลวยมาช่วยตัวเกล็ดสเปรย์กวาดช่วยตัวอินจะตีลำฟังเซนแนนทันหันนะมาบุญอันคงอาจินอู้เทมายาข้าข้าสุสันทุกเชียชุเชเวกตูเรื่องกันเสียชุเชเวกตัวอาชันปาเฮียดินอันสาตูนาที่ชวนนี่ตูดินินชุกางไอตักอันนี้อามารอชุออฟฟิศเลยที่เป็นเจ้าข้าชอบรู้ว่างรัวเทมีเรื่องนี้อันนี้จากสุติชวนนี่คอนแทคตัวที่ตรงเงี้ยตีเป็นสิ่งเทมโอคอนแทคตัวชุกันเรื่องนี้ตัวชั่วตาอันนี้อามารอชุอามาเฮียนคอยละกินมีมีความพิสังเต็มที่ไม่ยากช่วยนินอารมณ์เขาอยากอารมณ์เอ็นนินระวังดูดีฟังไว้แต่ละนี่ช่วยเวสลุงดาร์วิสิทุชัวอาคานินโคลโรชูงะซีเนียร์จิตเตอร์ตูค่ะสกูลตาระฉันยังไงดอกไม่หนีอินกันเราเสียกลุ่มสมทุนเรียนไล่สกูลลาเฮียนเราถกต่อขดลางการปอมีจังไกลแหละฉันยังไงตักมีเฟลตักหนีอินกันเราเสียโคลโรชูงะดีฮิจูเวสลงดาร์เขาชูงาจวนินมิงเสียส่วนในเทเราตูรินกันเราเสียนี่จุดยังขบปลาร์อันนี้ลายินอันทุรนชัวเฮียนคอลเราชัวมาที่นั่นเสียกได้ไม่อยากให้ลายเห็นทิลเฟลเฮลเตฮิโอมันนี่เราหมอเย่เราใส่ตาจัดชัวนินวิสิทธิ์เฮียนสิ่งที่ชัวกันนี่เราทำดีอ่ะยิ่งตัวเราอ่ะทำวิสิทธิ์สิ่งที่ตรีไม่พอเฮียนไอ้ที่กระสิบไม่เจอกันนี่เราเว้ยอ่ะที่อ่ะรถชุนรูปาจะก็อารมณ์ดาลมลมาอธิมพออรินครบไหมไอ้ที่ชูชูเปลวเปลวเปลวที่ชูอารมณ์อินดันเชียนี่อันนี้ตักสูอ่ะปุ๋ยครบไหมขดลังไอ้ลุงรัวเราตีขัดเชียแต่เฮลายาเชียรินทิลจินเฟลตูดพอตั้มตักอมินกันเชียทิลอบีกินเบลตูเอ็มเล่เฮตียงเอ็มเอ็มอารมณ์อินรถเล่ทัวร์รถในที่ทุเรียกปัวเอ듀เคชั่นdepartment lamatang amwa thu mu malpo ommia lawa thu jiak po ron mu turom si lawa chu chu chuan tiru chu ti chuan tiru aron tirung thi a enroll thuk ma mem o enroll lo na tura hin enroll ma mem o tihika ngai dan dau lakani a enge mo ingai dan ni ve reng reng le ye sala ya hi chuan in kan khotla ni na kan du dan ang te kham za sak ve mai se chu i boi na om la vin ก็ติดไล่อะสกุลสุนทรป้าไงอะกวนินที่ตั้งแต่ที่สกุลหันจอมเพียอัดในเซจูที่มึงได้ละเฮมิสกุลสุนทรสุนทรมาจนรวยนั่นเลยครับสนนะผมตัวละไงแล้วว่าที่ตั้งแต่ตั้งโจกดูตานี่อะคือติดไล่ส่วนที่อามันอัดบูระวางินอามาจีตุเคนเต้ข้าหัวข้าเนี่ยนะสปอตเตอร์เปียงอ่างาที่อินสเทลไม่ชัวร์อันนี้อะชัวร์ชัวร์นินอบุลดาราชวนินอินโรทุกคันติดตัวเนี่ยอดูทูอาวินาคัลเลนทุกคันติดตัวนี่ชุดไล่ชุดกันวิสิตเต้พออินฮันดูดานนัตเต้เลดังขดลางตานัชโซกงเฮติไล่หูนาเฮียนตีอันในเหล่าข้าดูนักการบวยนัชเชียฮีเมนเสียอ๋ออันนี้ครบไหมนี่เอวิสิตชวนินราลตรังอาร์รอนเชียตูเตไอชวนขดชุงจูกันเหล่าเสียงเงี้ยเงี้ยขชุงมาหมดเด้จะมีขมีติเตกันเราเสียงอ่ะเฮตตังอ่ะลุลามาตังอินชุดเทียงชุดเทียงชุดติระอูอันรอนตีพออินขชุงตานะอดิกเราหนีจวนอัฐเราหนีจวนอินกันเดาดังงามตัวราเชียนกันง่ายเสร็จมากะกันฟัวตาบางอัดเงินนี่ไม่ล้มตรออืมนี่เองอดิกเรื่องอะไรติจวนอัดตบนานเองมหันสวยดูเตลเนียมเนี่ยก็สวยดูชื่อไอ้กันเกี่ยวตัวไปสินะกันเจตุตุกันเฮนิเซตเลยกันสิเนียร์เจตุตุทุกโหรสูงอ่ะเอ๊ะโซนอารมณ์ของสงครามอาเฮียนที่ถูกตั้งมังรันครบไหมอ่ะทีมกันเพื่อที่ว่าที่
ทุดิตโตกเลวอาเลวหันศิลาเลวหันสีอันพมมันตีไทยอันยาสุดีรัวชวนินสุดีไรสุดีหูนันทุสวาคาอินอินรัวชวดอนตาเซรัวชวไทยอันนี้ละว่าอันออฟฟิศบูรัวอินรูมมีอาคาคลับโดนะชวนคลาสเอ็ดเลสเซเว่นอินตลอดไงน่าอุ่มโดนละว่ารูมคลาสอันละสี่โดนเลวตีน่าเนี่ยชุมีนี้ฟังชวนินแค่ที่ไรหูนะสกูลบิลดิ้งฟรีอันนั้นก็สามสามมาสักเท่าไรแต่ทีส่วนอะไรอันเดียวที่ว่าอินสกูลเราเชียดตัวละอารมณ์เทียบว่าอินรูมขัดอันเชียดมานะช่วงนี้อันเชียดมาส่วนอินคลาสรูม5คลาส5รูมตัวออฟฟิศหน่วยอันขอบุญสักเลยชุดยังเดียวส่วนอินอันนั้นก็หนุกหนุกอันนี้อ่ะชุดที่รัวส่วนอินอันเดียวตัวจะอุ้มตักอินะกันขดซูงเวสุนดาระมาหนึ่งลักสักตัวมาสงสัยเฮียนินอาเวเมอไอออกพนลองทุกันใช่ดีว่าจุดที่รัวชวนินอีลองทุกใช่รัวชวนินอาบารมลักตัวซาฟิลกุ้งลิงกันดูเสียกันเช่นนั่นเตอีมินไม่ก็ยังอารมลายะอารมลายะเลี้ยฟงกันเช็คโคนุกมายะเลี้ยฟงไปไฟละกินทานวัวคงมินหนอสักรูปะเช่นเตฮีมินไปใช้ไฟสักวัดเทเชกันดูเลยอะชวนสุดที่รัวเล่นตัวน่าสกุลกันบ่อยนะเบอร์พ่อฮีออฟฟิศฟิชชิ่งพีฟิชชิ่งพีพัลิเบียลเวลักษณะอย่างนี้อะคิทเช่นเจ้าก้าเอ็นเดลิลอันเลวนาตัวอันสดชุ่มนาตัวเตะเสียมังไงอะขามีตัวพ่อข้าอรังลำเพียงมินสักสักเซบ่อยนะฮีที่กันพูดเรื่องนี้จะเรื่องนี้ตีข้ากันใส่ดูบ้างนี่เองโอ้เลยหุ่นเจ็บตะการะอินคมนะคุณทักกันในเทียวังอินกลมเลยอ่ะอินกันนะเซลดูระวัยเมย์อีกไอ้ช่วยนะเซลอ่ะดูสักนะสังเบอร์กันหลานะเจ้กลมเลยผู้แดงการรันติบวยและลูกแมงเซตาเรียลไลฟ์ตั้งทุกคนเนี่ยอุสลุงดาร์มิลิสกูลสักจุงจังอ่ะขานินเฮดมิสเตสพีอาร์เกอร์อุเดียนกิมิและทอกวีบุคคลรูชัวมาข้ามีข้าอุสกูลสักดูเราตัวและอินส้นดูเราตัวขานินอินทุชัวเฮียนินวีซีทุชัวเห็นกันลมหัวเฮลไลซีมันสิลเฟียสักเทียดวงเงินแหล่อ๋อให้ข้าเขาจูเดี๋ยวให้หลวงสวยเจ้าละเธอสวยดวงชนสามหมังอะไรมาอ๋อไปแล้วแต่ก็ต้องให้ชัวนินอ๋อบุญถูกมาตั้งไปเมื่อแล้วกันสวยข้าเรียนในบ้านซูมาตั้งเองไม่ได้สกุลที่ไม่ลองสักสักอ๋อรูมทุ่มมันสาข้ามีรูมทุ่มขันสกุลเราปองมันละเรียนเราวางขันเรียนเราจะรักษาสุ่มข้าละได้เราวางขันเดียวสุดพ่อเฮียนเดี๋ยวฟังนะจังเองรูมขัดสู้อันเสลตาส่วนรูมส่วนตาส่วนอาเฮียนออฟฟิศเดียกิจกรรมจะมีข้าอารมณ์หรือว่าจะมีชื่ออารมณ์เราวางขันมีเกณฑ์เป็นบิลดิ้งคือมีเด็กสกูลบิลดิ้งอันนู้นไล่ประคัดที่กันเชื่อตั้งอ่ะแล้วมีเฮียนิ่งอาถิไม่ยังออฟฟิศได้จู่สมทายปินอันที่ล้านอยู่นอถิจนนักน่ะสมเชื่ออารมณ์เชียงอ่ะจู่งตั้งแต่จวนนิ่งไม่สบายเลยนึงอ่ะเดี๋ยวสกูลรูมประคัดโตรูมจู่น่ะอันกันน่ะไล่เน็กประคัดโตมีข้าเชื่อกันในตานี่อ๋อเดี๋ยวจะต้องขันมีลูกเชื่อเดี๋ยวว่าที่หลังคันเนาะจู่เดี๋ยวจะไปเลยอาจารย์ตู้มินิสเตอร์ตู้ท่านเตะอาจารย์คานินการันติตาการันเชื่อตาส่วนถ้ามีการเชื่อข้าการเชื่อหูคานินการันโซเลตาการโซเลตดูฟังบ้างตาส่วนสกุลข้าเชื่อตัวรินทูมิรองเตะตาเดี๋ยวจะไปส่วนมินิสเตอร์ปอก็สืบดูทว่ามันจะทุนเนี่ยอาจารย์ที่วางข้าวเนี่ยเกี่ยงข้าวเนี่ยเชื่อตัวเรื่องว่ามันนักการันต์เขาตื่นเลยนะจู่ข้ามีข้าเชื่อแต่เราข้าวเนี่ยอ๋อเชื่อกันตุ้มอันตั้งแต่การันต์ชัวร์ก็มาเสียอันมันรัวข้าวกล้าออฟฟิศหน่วยรูมขัดอยู่ที่ด่าสิไม่ละอันเจ๊ขี้ลายอ่ะเดี๋ยวออฟฟิศข้ากันสางละจะมีช่วงจะซื้อบุรัวแต่ขึ้นไล่ป๊อกเป็นเต็มเต็มมาหนอดานจะป๊อก
ขันไหลตัวหูไหลด้อมีการแจ้งสื่อข้าวหนึ่งกันนั่นใช่เพราะว่าแต่อันนี้ข้าวหนึ่งเดี๋ยวปานแม่ชูหลงชนข้าวอันสีดูตัดตาเดี๋ยวปานแม่ลำตองอ่ะจังพันโอ้ด่าสู้แต่มาสักคนไม่ต้องช่วงแล้ววะเกิดเนี่ยอันนี้สีในลำสะพานจะมีอันนี้อ่ะวางชัวร์นึงเกิดอยู่ตัวข้าวหนึ่งจะเสียงอ่ะนี่ยังนี่นะเห็นสีกัดสีหลงชัวร์นึงเงาป้อนเองใช่ละนี่การเองเสียสีเลยบังนี่คือการเสียอันทรงสีต่ำแดงอะไรเงาบกันนะนี่เช่นนี้สัตว์ตัวมั่วเทียบพันละออดาร์ค่ะแล้วผมจากเหลาฝังค่านินอีอันเหลาดังเจ้าตีนานี่มั่วอาจจะตอนนี้นะจังคันออดาร์ค่ะทุกคนน่าต้องสูงเลยว่าเป็นพวกมั่วนี่จะช่วยนั้นเหลาดังเรนิสส่วนกันอ๋อมินคือประคัดกันเฉียนนะจากสีข้านินอันออฟฟิศน้อยข้านินมีซาซุนประคัดค่ะสกุลเราผงเต้แมนที่ข้านินอันหมอเดือดข้านอันหลวมมาเทียบรองเดือดข้านินสิกระซุกซุกมาอย่างนี้ที่ชวนินมินิสเตอร์เล่ฮับเบลตูเอ็มเล่พลเรือนตัวงะไซลวินาเราเทียดรอเซอันที่ข้าบอกจุนตัวมันอันนี้ลำชวนินเทียบพันออดาร์เฮ้กันนักหูเราฟังหินที่อินอันคุ้มเวทละตีนานี่จู่รออันคุ้มเวทละตอนนี้โอ้จู่มีตักจู่โอ้อันหกสักแหล่นังบ้านนี่กำลังช่วยดูแต่พอถูกไปเทโลว่าอินปูนชันคันนี่เดือบเริ่มจู่ไรจู่ไม่เดือบเริ่มไหมขอจังจู่ช่วยดูเจ้าหนึ่งพ่อเชื่อนั้นเจ้าหนึ่งพ่อเขาหนึ่งเคยเพราะว่าเบาพ่อเขาอินเบาอันนี้อ๋ออินินเบาว่าอินินงูระดับขรุขระบกอันนี้มอดรอเอามาเราจะสกัดระดับนี้เทียชุนซ้อมเรียลตัวละดีนั่นแหละค่ะค่ะอันหูนี่ขันกันเสียคล้ายค่ะอินไงไปหมอฟักเราเนี่ยค่ะมีค่ะเอเมลเล่มินิสเตอร์เตทูอะไรค่ะพวกผมเราว่าทูค่ะอินไงไปหมอจกดีนั่นมีคล้ายกันเชื่อเราตัวละมันโดนสีนะค่ะเดี๋ยวมาอินกันหุ่นเนี่ยเราว่าขันตรงเนี่ยเราว่าเชื่อต้องกันสีสู้เลยส่วนนี้เรื่องกับป้ายเราเชื่อเราว่าสีอันหัวก็เสียเลยกันสืบชวนสกุลละมาตั้งนินมาเสียไปนะอันละดงหลงข้ามละติดแย่บอกว่าเนี่ยยุคที่จะต้นกันต้องช่วงละวะปฏิคุณลายขันโม่ชวนชวนขาชวนชวนขาเสียเงี้ยมันโอ้ขามีขานี่อันที่ป่านมันจะต้องชวนนินพาสุขนันต้องเจอเลยตาตัวเดียวดีที่เจ้าเหล่าตัวนี้พาสุขนันต้องเจอเลยตาอะไรขบไหมอาคาชิโม่อ๋อจุมินัวชวนินคอยชุนจอมินตุมเทียชุนจอมินตุมตัวเหล่าตีนะตรอตุมตัวเหล่าเทียกันตุมโปคารีเวเลตโม่กูสกุลเสสันทาร์อันนี้ขันโม่แต่เพื่อจึงนั้นลูกค้าแต่เพื่อตั้งสุดเรบอร์ค้าอันนี้มาอยากเทียกันตุมโม่เสสันซึ่งกันได้ตัวสูจุนจอมมาลำปังเดือดสักคนก็เสียข้าข้าเดี๋ยวตอนนี้มาตั้งเงินกันอันตรงเลยตาทำให้ตรงห้าตัวขันเฉลี่ยข้าวันตุ้มตัวเราซึมซึมข้าข้าวันตุ้มตัวเราเห็นยูชนหม้อวิสีลำต้นหม้ออ๋ออันนี้ตักจูเบลตัวเอเมเล่ปูเลลินตัวงะเฮสไซลวินเชียดรูอารมณ์ตียาขานอินเชียตารูมนี่มีอินเชียมันขะตะขันรูมขัดรูมขัดมวยเชียมันที่ชวนคลายมุนขะสกุลตันตุนมาตังอินสกุลตันอินโลมังโตตาตางะส่วนเฉาตุมันิตาข้าขัดตางะส่วนเฉาข้าอินดูโจกตีนามีนังบ้านนี้ขัดตางซิมซิมเฮียนทีนี้ตักให้ตีป้อเสียนึงกะลบเดินลุกแล้ววะที่สุกันนั้นมีเขาเวียอ๋อทำมาเราตู้อาทิตย์ชวนนั้นวิสิตินก้มแล้ววะเบียร์ดิ้งเฉพาะอันหาชวนตู้วิสิมันบาร์ขันมันไม่อยากให้มีทำมีหลายบาร์ตัวข้านี้อย่างละไม่ต้องเสือเอ็มเอ็มหรอกคือมีพวกห้องกันเล่าไงเป็นเอ็มเอ็มกันหรอกเวลาเชื่อมคุยนั้นดูแม่ดูเราเชื่อข้ากันเล่าไงเป็นเราในวางฟ้าอามาเราชื่ออันหัวกันเดือดเชียงเดวะโอ้ดูเราในเชื่อเชื่อแล้วอย่าคุยที่สังคมเลยกันเนี่ยแต่เอ็นจีโอเต้วันนี้จะเน้นพออินอันอินเดรมแต่นี่ไงคือเรื่องเนี่ยวันนี้เราเชื่อมจะพอเจอเดือดเงี้ยนี่เวลาเชื่อมหม้อส่วนเรื่องละส่วนสกุลค่าเบี้ยเงินค่ะที่นั่นนั่นสตาร์ค่าเนี่ยไม่อะ
ไอ้เรื่องเชื่อนี่อันดูเราลุตุกเลยข้าเจียวลำปองก็อมสันลุตุกวักเราเนี่ยนะลังลำบากคันสกุลส่วนอินตุ่มไล่เวลขาคันอินโอเลนจิโอฮาวินอินสวยฮาวพอดเอ็มข้าข้าจู่วีซีพีกันกันอินห้าเนี่ยตามอ่ะวีซีพีเดี๋ยวก็อมห้าเนี่ยตาข้าไล่แต่ก็ข้าปัสเซียงกวงตัดเหลาเบียสูเอเมเลสิอารมณ์เขาเสียสักหน่อยนึงอารมณ์เขาเสียสักพอเฮ้ยไอ้ส่วนไม่สนเฮ้ยเสียงกวงจะก็ยืมเงินบาร์กันเนี่ยเสียทั้งตัวสักหน่อยรัวเลยตอนสื่อเอ็มเอ็มแล้ววะเขาไล่ตัวเนี่ยชื่อว่าบุตรทุ่มดุไล่ชื่อหนึ่งไหมอามาตัวที่หัวคิดเสียงว่าสักก็สกุลเบลดิ้งว่าสูงโป้เนี่ยต้องไล่เสียทั้งสักเดือนนี้ต่อหนูสักเตะแล้วอันนี้ตอนนู้นแหละที่เสียไอ้หลัวเราอมแต่เรื่องคือมีแต่หมูจมอยเชื่อแล้ววะสู้จะให้อมแต่เราเชื่อซื้อจริงจริงอ่ะมันผมรู้จริงอาทิตย์หลังจะให้ซื้ออันหลัวโชว์ร้อยแล้วซื้ออาเดี๋ยวตอนนี้เรามาทำเฉพาะเฮียนึงจริงจริงอ่ะมันสังสรรค์เลยที่จะเฉพาะเขาสู้ตลอดมาเฉพาะตอนนี้อาเสียงคันมาหันหลักเขาเฉพาะที่อาชาที่ต้นสื่อลายนักเสียงโบโรคที่อาอมเหลือเชียคือเฮียบวยข้าของไม้กันก็จ้างดินทำเชียกันนี่เดี๋ยวคืออันนี้ตักจืออ๋ออธิรตังอินวีซีพีซีโลวัติจวนวีซีเมมเบอร์นี่ไล่ขานินคอมมิตี้ห้องไงกระเรงอ่ะโอเลนจิโอห์สกุลหุ่นจุงจ้างตัวเตะสักจุงจ้างตัวเตะสักด่านตัวจุงจ้างอะไรขานอามารอจื้อเอ็งมาข้าอิลเชียตโลว่าวางขานินอันเก่าเหล่านี้ข้าในหลังตานี่ตัวนัดชวนอามารอจู VCP อีรอนนี่ชาวตาอาสกูลกลางอาจน VCP อีนี่ชาวหนูอามีสกูลกลางอาจวนขมิตลางอาข้านินสกูลข้าอินสักตาก VCP อันนี้หัวข้านินอันเดียวดีข้าอันดีตัวนี้เลยสักพอทอมกันนั่นในฮักตาเดียวดีสักจัลเลยเฮียซีเมนพอร์ตโซ่แต่เด็กเลยเว้ยอาชีพตุกติข้านี้เจนารูตาข้าข้างหนึ่งมันจะตีหลังเนี่ยที่ข้านี้นั่นนี่นะอันนั้นชุดเฉลี่ยสิคะจะมีอาดินเลยเดี๋ยวบอสูนี่มาอ่ะลิซี่ตีก็อมชิมอ๋อกลุ่มขัดแย้งแล้วนี่ซึ่งก็อมชิมอันนี้ตักจืออันนี้แหละฮันอินส่งโดนตาอุลาสกูลออฟฟิศบอลอมบ็อกซี่แล้ววะอินเทียนะเอ็งมันจะเตะอมซีแล้ววะข้าตาข้านี้อันอินส่งเหลวข้าอินส่งตัวรติขันิมาเสียละจูโปเลข้าเหลวเลข้าลินเอเมเลอินส่งตัวรินติอามาเราจูสกูลออฟฟิศเดล่าอมบ็อกซีเราโนปังอินเทียนั่นแหละที่เนี่ยตัวเราอมบ็อกซีเราวะอินส่งฮาลตัวหันติริงงดข้าจูอันนี้รุมเดาเราโมเลอดีเจ้าโดนนี่แหละก็ติดเดาเนี่ยอันนี้ป้อนอาเซทเขาก่อนเดียวเดี๋ยวป้าพ่อเฮียนออฟฟิศเลยที่ถนนหลวงที่ตัวอาศัยแถวว่าข้าอินนอร์ตัวรับงานยาวิสิตันโอ้ขันนอร์ยังไงเรื่องนี้ขันโมอันบุลาพ่ออาเบียร์ลารอนฟันพื้นอันบุลาพ่อฟันเหลวใส่เขาว่าเห็นอาถิงานมันเหลวใส่ตัวเจ้าฟันจีน่าถอดปุ้ยเจ้าต้องพ่อเห็นโอ้ให้ทุกคนเลยแถวนี้ข้าเรื่องน่ะคุ้มเตะอะไรในเรื่องช่างหรือว่าอย่างเงี้ยเดี๋ยวตอนเมื่อตั้งให้หมดค่อยแล้วมาตั้งให้หมดสี่อัปโปชัวดานเซ่แล้วแต่เสร็จหลุดจะโปนเสียการเชื่อตุ้ยหรือว่าเขาคิดโม่ตอนนั้นทำไมเราซื้ออันนี้ซื้อเตอร์เราให้ตัวหนึ่งอันเบลดิ้งออฟฟิศเตอร์เราให้ซื้อตัวให้ตัวหนึ่งเบลตัวพ่อบุหรี่ชวนอันเคยเรียนตรงไหมใช่ไหมอ๋อนี่เอกลายค่ะเบลตูเอเมเลน่ะอินส่งรู้หันตีเรื่องต่างขานินและอินไปเฟลแล้วก็อินส่งค่ะนังมาหนีวีซีโปคันเออินไปเฟลรักหนัวให้จูอินส่งนี่ละท่าจอกังที่ยาอินนอร์ค่ะกลาวริงเดวโมมิดิลสกูลสันตตาเฮียนรูมค่ะที่ฟิตส่งปริยัติเจ้าเงี้ยเงี้ยตูตีขานิตานี่ตัวน่ะสกูลฮุยเฮที่ไม่ละตัวน่ะหลัวไลเมทกุมสมรีเวลลูนิโตฮีเฮมีฮีอดีตครับตัวนักสังขัดเค
ลางสักทารกที่ฟิตังจานเงารุมขัดขีโซมปองอะไรโซมปันนี้มันเลยอืมโอ้สมปะละสมปะนี่แต่เราเนี้ยสมปะลีโปเราเนี่ยตาเสียละสันตับจูนี่สันดำเลยโอ้โอ้ข้าตาข้านินคอมเพลนินเลยเลี้ยมเรามีนังบะนี่ก็อย่างนี้ส่วนโดยงองข้ากันคือหมู่เวเลี้ยมหรือว่าโดยงจะข้าจูหมู่ละคือกันคอมเพลนเรื่อยมาแต่เสียโดยงกันหูเราวางซ้อนคือทำโยกเฮียนินถอยตู้เฉพาะอันนั้นหงอกก็ยังคิดจะตัวล้อมันเสียตัวชูอันนี้ไหมโอ้โดยหูเราชวนนี่ผมเต้นข้าฮาร์เรดูอันนี้ซีเนียร์ยุติดูป้าฮีอินทุชัวเฮียนคอลเราชัวมาอินรันเตียเฮ้ยอันนี้ดิทักจูคอลเราชูมานี่อินาหลังตาเสียคอลเราชูมาฮียุติดูซีเนียร์ตักเมียนี่อ่ะอินคลายมิดเดิลสคูลพอเราหมางไอ้เอ็มเอ็มตัวนี้อ่ะตินขดลางงาจะพัวมีตั้งไก่ตะกันนี่อินกันเสียปัจจัลลังมอปักหินตักไม่นี่อินกันเสียข้าข้างติ้งเออินทุชัวเวมว่าข้านินคอลเราชัวมาอินหล่นเตี้ยอินเสียส่วนได้นะฉันเขาเลยข้าไล่มีสิคุ้มไล่ข้ากันเราบีเสียงเราเนียงเอข้าขัดนี่อ๋ออ๋อกันเราสิส่วนปักเด็กก็อันนี้ใช่อ๋ออันนี้เฮงทุกชัวร์จงๆเฮวีซีเซฟตี้พอเห็นอะเซฟต์อังกฤษงาวีซีเซฟตี้เสียดปืนในเวกันนี่เวทเอาตัวเราเฮมีฮีตัวปั้นไซน่าเฮียนวีซีเซฟตี้ออกมาอินทุกชัวร์เฮวีซีเซฟตี้อินาเชียร์เวกงาจุนหนัวตัวนาชัวร์ยังตัวพ่อเขาชัวร์เนี่ยนี่นะฮันองกะละฮันองเหลาจ้าอายุฮันโมอืมส่วนกันถ้าเตียงชุดก็หรือหน้าตู้กันคือโดนเนี่ยโดนหลัวคือเจริญรัวมาโอ้ชุดเดียวจะป้าค่ะนรกก็มาเนี่ยเที่ยวหลังใส่กุ้งเจ้าค่ะก็ถึงลายเนี่ยเป็นช่วงก่อเชื่อเรื่องบัวร้องกระสุนถ้ากันยังสนุกใช่ไหมอืมก็คือมีนิ่งคานินฉันที่ไม่โดนมันเลยก็เสียกันโซนกันสิระจารีค่ะโอ้ค่ะถ้าปิดกับตลอดว่ะอืมคืออันนี้ค่ะนี่ถ้ามีนี่ไม่ต้องการทุ่มชัวร์ถ้าเขาจะอาศัยวักระวังนี่ไม่ต้องมีตัวเออโอ้โอ้อันนี้ครับคือสรุปมาเสร็จแล้วที่มานะเขาเจอกันถึงเขาชวนนี่อาศัยเขาตัวร้ายแล้วมั้งโอ้โอ้แหละอันนี้ครับคือที่ชวนนี่อัตบนั่นให้มีมิดิลสคูลสักจุงจางอะทุอินมุลาวตักตักออกมาเฮียนินน่ะเองอะมันสวยดูเตะละในเอ็มในเขาไม่คือคัดเจอนี่เราต่อกับชวนนินอ๋อเนี่ยฉันมิดิลสคูลที่อันนี้ช่วยเธอในตัวตอนเนี่ยยิ่งสุดก็มาในขณะนั้นเขาจะบอกว่าจะต้องเธอให้เตรียมดูมุลาวเช่นเรื่องจะพูดให้อาชงกันตัวเองนี่ยิ่งสุดก็พูดเฮียนอ๋อเนี่ยข้อจ้างโตน้องรัวหลวงนักเรียนดูจะพอให้คือดูรัวคนเทียนเนี่ยคือวางชวนนี่คือนี่พอเฮียนี่คืออาสมทุกคนตื่นเช้าวิศวะจะพอเฮียนี่กันปูตลาดเฮียนี่คือที่ตัวเป็นชัวร์ใช่ละสกูบิลดิ้งจะพออยู่ว่าทั่วนี่คือนักตุลาการตักตะกุนมาหลงละเวใช่ละคือที่ท่านสวยนี่ที่โอ้เลยที่คุณเจ็บตะการะค่ะอินหัดลานไลน์อับอีบวยจุงจวินรอนเบียเจียอามารอจุดโดเทตักินและเฟลตักินรีพอร์ตเป็นเพจสักเทวังอินจุงอากันลมสักเจ็ดเจ็ดข้ามีมิดิลสกูลค่ะมาสักก็เสียดูเดาจุฟิลซีระค่ะนอมตาติรออ๋ออ่ะนกชิมชิแบมคลายาอมค่ะเองเอตลางส่วนดูนัดทันค่ะฮันนกเอ็มเอ็มนัดทันตูร์อาจุอีจีไลโปลำปางก็ต้องให้จงกันเสันแล้วว่าอีคู่มีฟีละคู่อาเล่นเราเดาวางควันกันอินเฟียมีเดียนินอีฮันตีเจ้าขันเบย์ใจเดาว่าตุ้มีตัวชวนินอัทังลำปางข้ามีดิลสูรำอาลาวนิตาชวนอัทังขัดฐานมวลตัวนักฐานมวลกันมันไม่กันนิตาโม่อ๋อ
ถ้ามีถักลำปังซ่งค่ะมีเดียสกูลรำจุลนิตาชวนคุณาฟิลตอนควรนั่นนกอันตีเบระคุจวนิตาตัวน้าออฟฟิศอันหนึ่งเราควรนินซ่งต่อไหมเจ้าชวนนินฟิลตอนพอควรนินนกสักโลตัวละชั่วกันง่ายตาอืมมุ่งตัวละผู้ดวงท่าลินอะไรเลี้ยงครับพวกนี้อืมตัวหน้าบีลดิ้งลุยจ่อควรจะมองอืมชู้ๆอันส้มดูตะเหลาตีน้ามีชู้ๆกันเอ็มเอลเฮียนอันสวยดานาคารตัวนินให้ตีไล่เฮียนินกันสาง่ะอันนี้เราชัวนินตีไล่กันสองเดือนเราชัวนินโคดังอ่ะกันสนังตีเท้าชัวมินกันเสบกว่าอ๋อเฮลายตีชู้กลางตัวน่ะอันสักนลายเงี้ยตัวน่ะกลางโอ้กลางโมวันโอจุลัยมุ่งนกเลวินปีนอะไรพวกจูสักเทตัวร่างลันไลคานิสักดูเลี้ยมเลวตีนานิโมอันนี้เด็กเดิมเนี่ยขชูกระตังอินตังค่ะอาหารฟ้าเดิมนั่นเลี้ยมเลวปังการหาสักนักอมเทเตอมเอ็มให้ติลำที่ไอโซลำจังอาหารไก่ชวนนิขลุต้นเตียนลำปังคานิตาอาหารกัลตัวชวนนิอากัวเวเดวเล็กตัวน่าอภิมานคือตัวอะไรลีเบอร์ตูนิตาอืมตามควรชวนกลางสกูลสักค่ะอินวอร์สเตเบียเบียไม่ยะข้าข้าเองทิ้งเงออินลุงออยเหล่าดันเตอินวอร์สเชดดันเตอชันเตขามินสิลเทียมข้าข้าอีอัสตักเซลุตุข้าดิตาตูนกุมจันวาริธาอเมริกันเอ็มเจตีมาลักนักฮันกันบุตรตาจู่จู่อันสลับชูนับพวกข้าอีเฮียตัวบ่อปนสุดง่ายแล้วว่าอีให้มีอับบันเจ็บปวดก็ตัวบ่อวัดสุดง่ายนี่แล้วตาตัวยังทำให้วัวควานินอับดับตัวช่วยในตานี่บิลดิ้งลุยกลุ่มจัดวางเฟตโต้ขัดยังลุยโต้ลุตุกหันวัวก็หลักหุบหัวควานินอับกระเทียดทำไมนี่ช่วงนี้หันซอยเดียวเลยละตัวไม่เคยดินหัวคานดินวางคานอย่างช่วงนี้กันจิรไลปุ่ยเตอมนาทีอันนี้เราเว้กันเตียวางคานินกันจุดวัดเชตานี่สักชั่วโมงเลยไม่นี่จู่อันมันรู้มันเวลเด็กปออันมันรู้มันเองมากพี่เราอมเราบอกว่าข้ามีกันวัดเชียนนี่ปอกานินอาฟามนี่จู่เด็กหาอันเราก็ละอาเชียร์เดียกจุดหนูเว้ก็อันรถมันเด็กปอทิ้งเราจ้าบาลุสปอกฮะสโตนดัสฟันเตียงเวลหินมังตาบงอ๋อรถบักค่ะหันดิ้งคงเทตุลข้าอมวักเหล่าปีนานี่แบบชิวอมวักเหล่าตูน่าลูกคนยืดดิ้งทาระโคอาหุ่นคู่เจเต้ไม่ไม่โมอืมเลละมาไว้ไม่รำมาเหล่านี้เลละมาเอพีดับลิวดีบางลาออกมาขันรำข้าเหล่านี้ถ้ามีเพียข้านินเอาตูน่าบิลดิ้งทาร์กดตายไม่จูวางกลางกองข้านี่ตามุนเอ็นเอ็มเอาผมเราบอกว่ามุนเจ็บรู้ตัวกันอีตามโออ่ะกดเดี๋ยวขาดเปลี่ยนเกล็ดยาวเดี๋ยวใช้เดี๋ยวไอ้หนผาหนีแต่ขันขันเราเสียลุงหลักนักกลัวดีแต่เขาเอามาเมย์โอ้ทั้งลำตังส่งฟ้าอีลุงหลักนักกลัวดีขาดเรื่องขันอีตามโอเปลี่ยนเกล็ดขาดเรื่องขันอีตาเราปังตาหน้าหิมเราแหวนให้เท่าไหร่ครับจุไรจูใช้เวทุกวัยโอฟูร้ายอังโผล่ไปที่เฮียนตัวนี้อีเราปังตาจนหลอมทำเท่ากันนี่มันคือส่วนประคุตะอีเรียกคำเรียกกลางบุตรจุกเป็นทักนดอทิทิลจูนิเวทริมซิมาคุมิเปียกเดมสุไลมุนัสตูร์จวนกลางสตูร์จวนินโอเลนจิโอจะเกวันิโลเอ็มนีโออติระสิลเชียตเจ้าอินนีเอ็มเอ็มเจพีลำปังเตหินอินดูทุสามาอินดูทันนาอ่ะติลาฮิตางตียกลางลำปังสิปันินนีเชเรมอันนี้เราเว้ยไอ้หมานี่ยืนไล่โป้หลับในส่วนนี้ขัดเตียงอ่ะขัดอินโฟเมชันกันโดนโอมกับเชลโอโอเลนจิโอโป้ขัดตาคันโรนันนี่เราที่ขัดเชียงแรงไม่ขัดตาจนเอ็มเอชอีพีแข่งขันโม่ที่ส่วนส่วนบ้านก็เคยยังชนกันเอ็มเอลเลชวนอีลายากันสักเลชวนอีมุนเอ็คดังกันสนังอีอาคาอัตหูอาคาอันยาตัวนั้นมีอันสกูลทั้งเจ้าอันสักลายเมฆหิโมอันหกเหล่าจินกันตีตักที
heta hianin saturin in nor ve sim sim em emle chu a zilai pol ang tuan in kan nor sam lawa chu kan zilai pol na kan zuk vuak thia ni chuan a kam ni tu te pok a building hui zong zong te min zuk en kui ro ti lai hianin thei to pin min nor kui ula kan tia e hemi education minister lama te pok khanin thati ram kan headquarter te pok min khen pui ro ti khachu kan nei amo o ituan school thar tu rat langa saklai chu tu contract nge ni tang le a contractor be ra hi sia da har khop maya tuan a tek nei tu te be ra hian an sal chom le ti tha chu kan sia ko chu ma mi ten an thok lem lo ti na ni mo ko chu ma mi te contract chu ni lem lo ti na ani the contract te kha chu ko a contractor ka mi eng lo te kha chu ko chu ma mi te chu ni nge chuan kan khan se be wa ma se aron thok tu te kha chu mi khwal ตอนสกูลหันส่วนดอร์ฮีอินดูดันนี่เอ็มคมีปุ๋ยเตปนเงี้ยอาหมุนลุยจอกเฮดไลท์ทางเดาเล็กจอกค่ะฮักกระชาอินนัดติซิมซิมอาหมุนลุยจูดูทุจามาแล้วจริงมาอาหมุนมาปอดดาวังตัวนักกันคนเองเราเนี่ยเพื่อชวนบิลดิ้งทาราเฮนรูมปนียาอมตานี่จูจูฟิตซอมปนีเบียลนิตาฟิตสักตัวก็ฮิตคอยไล่เงี้ยนี่ตัวน่ะอะไรอย่างเราป้าง่ายเท่านี้ออฟฟิศง่ายๆคิทเช่นการ์เดนอะไรง่ายๆวันคิทเช่นสักนัดตัวข้าเราง่ายกว่าบิลดิ้งทาราเฮียนอันนัวยาจุนอินเลทโตเลทนี่ตัวอุ้มเองเนี่ยอะมุนเจเบเมนมาจิลไลน์เอาปังไปเราสั่งดูนึกตาเสียอะมุนอินเรย์เราที่มีโจดอนเราที่เขาจะเสียทุนอะไรไม่ตามอ๋อมีเดียสกูลสแตนดาร์ดซิมซิมเฮรูมคาทิฟิตซอมปะเรียดถึงตัวในตัวน่ะฟิตซอมปะลิเบียเลยนี่ตาอัดถึงตาเราพุทธนี่สกุลเราปังอันเจ็บโดนะตาเฮียดินเอ็งมาหันคอมเพลนแต่อินเนียมนังบ้านนี่อินตัวน่ะบิลดิ้งฟรีคูฟิตซอมปะเรียดเลยสมนี่เบียแล้วเรานี่ตาโอ้ยันตัวน่ะทาราควานินฟิตซอมปะลิเบียแล้วเรานี่ตาจิตที่ตัวที่พ่อฮิโกยังเงี้ยเอามังอ่ะกิจิโกยังเงี้ยเอามังอ่ะอีเจ้าไอ้มานี่ลำเรียนรู้ว่าชนนิตามอ๋อเนี่ยนี่ให้เซ็นทรัลสกีมาตั้งอ่ะให้มีฟอเรสต์ในฟอเรสต์เองเราที่ทิ้งพุ่นทิ้งนาเรียนน้ำมันตัวเต็มก็คือตัวบิลดิ้งลุยข้างอ่ะควานินอันเสียงเรียนเนี่ยโอ้คุณต้องก็มาทิ้งเรียนองศาเต็มก็คืออันหุ่มหัลทองเวมีบอกกันนี่ก็ควรมองอ๋ออสักบะมุนินะเจ้าสีเราว่าสักเลียนตุมอันสักเลียนอีเบอร์ไม่จู่อ่ะเจ้าอ๋ออันเลี้ยงครอบครอบอันอีเบอร์จู่ทั้งลำข้ามีกายเย็บรำมาแล้วนี่ตัวอักกดกายอ่ะวันกลางของอากาศบอกว่าเลี้ยงมาวัยมีรำมาแล้วเนี่ยเลี้ยงมา PWD รำมาแล้วนี่เวลเลยบอกเสียมาส่วนตัวนั้นสักนารำเบอร์จู่เองรำเงินตาสุดที่นี่ส่วนRam old, Vantang Ram old, seperti yang kami melita. Kui meram te le, PWD ram te, andi le ni mod lawan ini sakna tu ram lawan sim-sim. In makati dah tu, MLA kami, BL tu MLA kami, sakzo ani mah kami insom turin. Ati tak maya hehe boy tak kati, sakzo dap ani nua, dule insom thay om tak kati, hehe MLA pohirin ati diklawu, dawin kaset lak.โอ้นี่เอบิลดิ้งลุยค่ะเชียที่เดี๋ยวมาอินสตันชาวตัวข้างนี้อันที่อามาเช่เหตุที่ดีพาร์ตเมนต์ลำปางข้างนี้เอพริลเนี่ยเรียกข้างนี้ออร์ดานนท์สวัสดาดีพาร์ตเมนต์ทุนไอตู้เตพัลน่าเราชวนนี้เราเทียชุนซอมเราตัวข้างนี้ออร์ดานข้างนนท์สวัสดาโมอ๋อเทียชุนซอมข้าเราพัลเราแต่เนี่ยข้าวิสิลำข้างนี้อันทุชัวข้างนี้เฮดมิเซสและซีเนียร์ที่จะค่ะอันเดิมทั้งไม่ยันเลยมาส่วนน้าติดส่วนอบจงแหละขดล่างเตะมาหลอกแต่ติดส่วนอบจงขาดนั่นปุ๊ทั้งไม่ยันเฮ็ดมิเซสขานินอาทิตย์ตัวที่เวไม่โลมโอขัดขานตัวรอเอพอติดตัวรติยาชวนกงไอข้าท่านจู่ที่ขลายะกันอิมเล่ถูริงว่าจะเลวเทียตีริงว่าจะข้าด่านนี่ก็เชื่อว่าดีพาร์ตเมนต์บุงรัวเลยดีพาร์ตเมนต์อินาอันรำมาขัดยังก็ดันเราทางว่าเด็กดีพาร์ตเมนต์พัลน่าเราชวนนิน
อันนู้นโลกอะไรดีปานมันเป็นวิธีการออดาร์นอนชัวตาข้าขั้วดังอันนี้อันนู้นเติมยากันง่ายโอเลติคันเวสลุงดาร์ขวาก็ฟเมนมิดเดิลสคูลสักอันนี้ดันจุงจังเตะอันลัวเราชันเตะกันเชเทย์ตานี่อ่ะเบลตูเอเมเล่ปุลารินกลัวงาใส่เราปุ่นขดลางอินลุงรัวนัดติเชซงนิลวะดิกตะกะเราเรียงง่ายเทนตูรินดูสักนะกันลานะเวสลุงดาร์ขดลางนูเลปาเลช่วยตูเตะ government middle school จิตรตูซงซงเตะดูสักนะสร้างเบอร์กันลานเจวันีเฮดยังทิลกันรอนตีชัวฮีตูเอโมตีมอลเผาตุมนั่นเลยตีเชียตุมนั่นลำนิลวินทิลชะโจกอชัวง่ายไปเสียจุงอ่ะกันรอนตีชัวนี่ตีทิลตูเต็นมิลาวชาสักตูรินกันเงินบกเจวันีเอ